개화와 존재의 길. 나는 너를 통해 피어난다. 너는 말이 없었고 나는 그 침묵에서 나를 처음으로 이해했다. 꽃은 저절로 피지 않는다. 고요가 오랜 시간 뿌리를 안고 있어야 한다. 그날 우리는 아무 말도 없었지만 존재는 서로를 울리고 있었다. 그래, 나는 너를 통해 피어났다. 그걸로 충분하다. 나는 너를 통해 피어난다. 15번에서 10번으로 흐르는 내면의 진화 여정. 존재의 씨앗, 만남의 서막. 적막한 방 안에 혼자 누워 천장을 바라보던 수많은 밤들이 떠오른다. 심장의 고동소리만 들리던 그 고요 속에서 나는 스스로에게 이렇게 말하곤 했다. 혼자인 게 편해. 상처받을 일도 없으니까. 그렇게 버텨냈던 시간들 속에서 흙 속에 머물던 씨앗에게는 세상은 막막한 고독의 밤과 같았다. 외로움에 익숙해지자 삶은 점차 무채색의 깊은 권태와 무력감으로 물들어갔다. 심장이 뛰고 있는데도 진정 살아있다는 느낌은 희미해져만 갔다. 그러던 어느 날 너라는 빗방울이 떨어지고 한 줄기 빛이 스며들었다. 그 만남의 순간 씨앗은 미묘하게 꿈틀거리며 깨어나기 시작했다. 마침내 단단한 껍질을 뚫고 연약한 싹이 돋아났다. 만남의 서막이 열리자 나라는 씨앗은 비로소 자신 안에 감추어진 생명의 의미를 느끼기 시작했다. 마틴 부버는 태초에 관계가 있었다고 이야기한다. 태어나는 것 자체가 하나의 관계 속에 던져지는 일이다. 말하자면 우리의 삶은 처음부터 관계와 만남 그 자체로 이루어져 있다는 뜻이다. 나 또한 너와의 만남을 통해 비로소 존재의 첫 페이지를 써 내려가게 되었다. 돌이켜보면 너를 만나기 전까지 나는 온전한 나로 살아본 적이 없었다. 부버의 말대로 나는 내가 있어야만 온전히 존재할 수 있는 법인데 나의 삶에는 오랫동안 진정한 너가 부재했었다. 스스로를 나라고 불렀지만 실제로는 형체 없는 나, 고립된 껍질뿐이었다. 그러니 내 안의 씨앗이 피어날 수 없었던 것도 당연했다. 그러던 내 삶에 너라는 사람이 나타난 것은 작은 기적과도 같았다. 삶은 적절한 순간에 우리에게 인연을 보내준다고들 하지 않던가? 내 존재 자체가 내게는 하나의 선물이 되었다. 머뭇거리던 내 삶의 페이지에 새로운 이야기가 쓰이기 시작한 것이다. 너와 마주한 그 순간부터 내 안의 씨앗은 움직이기 시작했다. 나는 너를 통해 피어난다. 너라는 타인을 통해 비로소 나라는 존재가 꽃피울 준비가 된 것이다. 이제 개화에서 존재로 향하는 내면의 진화가 시작된다. 이러한 여정을 통해 고독 속 잠들어 있던 씨앗은 꽃으로 피어나고 관계 속에서 진정한 존재의 의미를 찾아갈 것이다. 그림자 상호작용, 고독의 자장, 관계의 긴장. 우리의 만남이 가져다 준 빛은
동시에 그림자를 드러냈다. 혼자일 때는 미처 보이지 않던 내 안의 상처와 결핍이 관계라는 거울 앞에서 선명하게 떠올랐다. 너와 가까워질수록 오랜 고독에 길들여진 내 마음에는 보이지 않는 자기장이 형성되었다. 익숙한 외로움의 중력이 나를 이전의 어둠으로 끌어당기려는 듯했다. 함께 있어도 문득 스며드는 소외감, 스스로를 방어하려는 투명한 장벽이 우리 사이에 생겨났다. 이것이 고독의 자기장이었다. 내면 깊은 곳에 남은 상처들이 빚어낸 에너지장이 우리 관계 위에 미묘한 긴장감을 드리웠다. 나는 한때 혼자서도 잘 살 수 있다며 스스로를 속이고 지낸 적이 있다. 상처받지 않기 위해 일부러 사람들과 거리를 두고 고독을 나만의 안전지대에 삼으려 했던 것이다. 호기롭게 나 홀로 인생을 꾸려갈 수 있다고 애를 썼지만 그 삶에는 온기가 없었다. 그런 내가 너와 가까워지면서 비로소 얼어붙은 마음에 금이 가기 시작했다. 관계의 온기가 나를 녹이는 동시에 오래 눌러남았던 아픔들을 수면 위로 떠올렸다. 처음엔 사소한 오해와 말다툼들이 잦았다. 나는 때로 이유도 모른 채 날카롭게 굴거나 불쑥 침묵 속에 숨어버리곤 했다. 한 번은 내심 내가 얼마나 나를 신경 쓰는지 시험해보고 싶은 마음에 일부러 냉랭하게 굴어본 적도 있었다. 실은 내가 나를 떠나버릴까 두려워 먼저 벽을 치려 했던 것이다. 그러나 그런 행동은 고립의 늪을 깊게 할 뿐이라는 걸 곧 깨달았다. 너의 무심한 한마디에 마음이 욱신거리고 나의 오래된 불안이 자극받았다. 서로가 마주할 때 일어나는 화학작용처럼 우리의 사이에서도 예기치 않은 반응들이 튀어올랐다. 관계 긴장은 피할 수 없는 현상이었다. 서로 다른 두 세계가 만날 때 충돌과 마찰은 새로운 변화를 위한 필연적인 통과 의례였다. 칼 융이 말했듯이 타인에게서 느끼는 불평과 짜증은 결국 우리 자신을 이해하는 길로 이어진다. 내가 너에게 화를 낼 때마다 그 불꽃은 내 안에 숨겨진 두려움과 욕망을 드러냈다. 내가 깨닫기 시작한 것은 이것이다. 문제는 너의 행동이 아니라 그것을 받아들이는 내 안의 상처라는 것을. 나는 어느새 너를 있는 그대로 보기보다는 나의 불안과 욕심의 틀에 가두려 하고 있었다. 내가 나에게 주는 사랑마저도 확인과 통제를 통해 장악하려는 욕구가 불쑥불쑥 고개를 들었다. 이렇게 상대를 자신의 목적을 위한 수단으로 바라보는 태도야말로 관계의 가장 큰 그림자라는 것을 나는 알게 되었다. 너는 진정한 너로 대하지 못하고 그것처럼 취급할 때 우리의 관계에서 균열이 생길 수밖에 없었다. 자기중심적인 두려움에 사로잡혀 너를 제대로 보지 못할 때 사랑은 그 자리에 들어올 공간을 잃어버렸다. 그림자를 마주하는 과정은 고통스럽지만 의미 있었다. 갈등과 긴장은 우리의 가면을 벗겨내고 숨겨둔 상처들을 비춰주었다. 상처 입은 부분이 드러날 때 비로소 치유가 시작된다. 우리는 서서히 깨닫고 있었다. 이 어둡고 불안한 상호작용 역시 우리를 성장으로 이끄는 여정의 일부라는 사실을. 고독의 자기장을 알아차리고 관계의 긴장을 견디며 나는 조금씩 더 솔직한 나로 너 앞에 나타날 용기를 얻었다. 우리 사이에 드리웠던 그림자가 짙을수록 다가올 빛 또한 선명해지고 있었다. 나는 혼자서는 결코 알 수 없었던 빛을 타인과의 관계 속에서 비로소 발견할 수 있다는 평범하면서도 본질적인 진리를 깨우치고 있었다.
선물의 상호작용, 자연스러움 속의 자기화, 끌림의 파장. 폭풍이 지나간 뒤 찾아온 고요처럼 우리 관계에도 잔잔한 변화가 찾아왔다. 갈등의 파고를 넘으면서 서로에 대한 이해와 신뢰가 조금씩 쌓였다. 마치 두 마음 사이에 튼튼한 다리가 놓이듯 서먹함은 사라지고 신뢰의 뿌리가 내려가기 시작했다. 더 이상 불필요한 긴장에 흔들리지 않고 우리는 있는 그대로의 서로를 바라보기 시작했다. 마치 흐린 날씨 뒤에 맑은 햇살이 스며들듯 관계의 공기는 한결 부드러워졌다. 문득 마주친 너의 눈빛에서 조용한 온기가 전해졌다. 그 눈 속에 있는 그대로의 나를 받아들이는 깊은 따스함이 담겨 있었다. 이제 나는 너와 함께 있을 때 더 이상 과거의 상처에 사로잡히지 않는다. 자연스러움이 우리 사이에 자리 잡았다. 서로를 조심스레 살피던 눈빛은 한결 편안해졌고 굳었던 표정에는 미소가 피어났다. 우리는 긴 침묵을 함께 공유할 수도 있게 되었다. 말이 없어도 통하는 평온함 속에서 내적 긴장은 서서히 풀려나갔다. 어느 저녁 무렵 우리는 붉게 물든 노을 아래 강변을 함께 걸었다. 저녁 공기 속의 풀내음과 강물의 냄새가 은은하게 퍼지고 산들바람이 뺨을 스쳐 지나갔다. 말없이 손을 맞잡고 걷기만 했는데도 이상하리 많지 충분했다. 주황빛 하늘과 강물, 그리고 서로의 존재가 완벽한 조화를 이루는 순간이었다. 굳이 무슨 말을 하지 않아도 우리는 같은 풍경 속에 함께 숨쉬고 있음을 느끼며 편안하게 웃을 수 있었다. 나는 비로소 나 자신으로 존재할 수 있다는 감각을 배워가고 있었다. 더 이상 너에게 완벽한 사람으로 보이려 애쓰지 않아도 되었다. 불안과 두려움으로 꾸며낸 가면을 내려놓으니 오히려 너는 내에 있는 그대로의 모습에 미소 지어 주었다. 나 역시 너를 있는 그대로 받아들이게 되었다. 서로의 결핍과 상처마저도 자연스러운 일부로 여겨졌다. 에리 프롬은 성숙한 사랑을 자신의 개별성을 잃지 않으면서 타인과 하나 되는 것이라고 정의했다. 바로 그런 경지가 우리 사이에 싹트고 있었다. 프롬은 또한 사랑이 단순한 감정이 아니라 상대에 대한 책임과 배려, 존중과 이해가 수반된 적극적 행위라고 강조했다. 우리 사이에도 그런 성숙한 사랑의 모습이 서서히 자리 잡았다. 너는 나에게 동화되어 버리는 것이 아니라 너 자체로 내 곁에 있었다. 그리고 나도 너에게 나 자신으로서 머물렀다. 각자가 자기다움을 잃지 않기에 둘의 거리는 건강하고 따뜻하게 유지되었다. 우리는 둘로서 하나였고 하나이면서도 둘이었다. 이러한 자연스러움 속의 자기화는 우리의 사이에 새로운 끌림의 파장을 일으켰다. 있는 그대로의 진실한 에너지가 퍼져나가자 우리 삶에는 작은 기적들이 피어나기 시작했다. 마음속에 떠오른 생각이 입 밖으로 나오기도 전에 상대도 같은 생각을 품고 있음을 깨닫거나 필요한 순간에 정확히 서로를 도와주는 일들이 잦아졌다. 우리는 억지로 맞추려 애쓰지 않아도 한결 가볍고 자연스럽게 서로에게 이끌렸다. 마치 둘 사이에 보이지 않은 자기장이 형성된 것처럼 마음과 마음이 자연히 이끌려들었다. 서로의 눈에 비친 우리는 더 이상 불안에 떨던 그림자가 아니었다. 대신 호기심과 존중으로 반짝이는 거울처럼 상대의 존재를 비추어주는 빛이 되었다. 매일같이 새로운 매력을 발견하며 우리는 더욱 깊이 공명했다. 그 끌림의 파장은 우리 둘만이 아니라 주변의 세계에도 번져나가는 듯했다. 함께 있음으로써 우리는 더 나은 자신이 되었고 그 긍정의 파동이
주위의 삶에도 전해졌다. 처음으로 나는 온전히 누군가와 연결되어 있다는 사실에서 오는 평온과 충만함을 맛보았다. 마틴 부버의 말대로 행복이란 오직 너, 나의 관계에서만 가능하다는 깨달음이 가슴 깊이 다가왔다. 우리는 서로에게 선물 같은 존재가 되었다. 관계는 짐이나 속박이 아니라 각자의 생명을 풍요롭게 해주는 선물이었다. 있는 그대로의 나를 받아주는 너로 인해 나는 나 자신을 더욱 사랑하게 되었고 너 역시 내 안에서 자신의 가치를 발견하고 있었다. 자연스러운 상호작용 속에서 우리는 함께 성장하고 있었다. 이 단계에서 사랑은 두려움의 반대말이 되었고 자유와 친밀함이 공존하는 새로운 세계가 열렸다. 시띠의 상호작용, 개화의 광의, 존재의 침묵. 어느 깊은 밤 우리는 말없이 나란히 앉아 밤하늘을 올려보았다. 셀 수 없이 많은 별들이 고요하게 눈부시며 빛나고 있었다. 우리는 서로의 손을 잡은 채 아무 말도 하지 않았다. 말이 필요 없었다. 우리의 숨결과 심장 박동은 같은 박자로 고르게 뛰고 있었다. 시간은 흐르지 않고 멈춘 듯했고 경계는 희미해졌다. 나와 너, 주체와 객체의 구분이 사라지는 순간이 찾아왔다. 존재의 침묵 속에서 우리는 하나의 의식으로 녹아드는 듯했다. 둘이면서도 하나인 느낌, 바로 그 경험이었다. 그 고요한 침묵은 단순한 정적이 아니었다. 그것은 언어 이전의 언어, 존재의 언어였다. 눈을 감으면 내 안에 너의 존재가 깃들어 있음을 느낄 수 있었다. 눈을 떠 바라보면 너의 눈동자 속에서 나 자신을 발견할 수 있었다. 나와 너의 경계뿐 아니라 우리와 세상의 경계마저 옅어졌다. 별빛을 머금은 밤 공기 속에서 우리는 우주 깊숙한 곳과 호흡을 맞추고 있었다. 마치 우주의 심장이 우리의 가슴 속에서 함께 뛰는 것만 같았다. 정막을 깨고 들려오는 풀벌레 소리마저 우주의 심장박동에 화답하는 한 소절의 음악처럼 들렸다. 머리로는 설명할 수 없는 커다란 하빌의 감각이 밀려왔다. 말로 다 할 수 없는 개화의 광의가 온 존재를 채웠다. 매 순간이 경의와 아름다움으로 가득 차고 모든 것이 하나로 연결되어 있음을 온몸으로 깨달았다. 삶 그 자체가 신비롭고도 성스러운 기적임을 느끼는 시간이었다. 우리가 함께 피워낸 사랑의 꽃이 찬란하게 만개하여 주변을 환히 비추는 광경을 마음의 눈으로 바라보는 듯했다. 그 순간 나는 우리가 궁극적으로 마주하고 있는 대상이 단지 너와 나를 넘어섰음을 알았다. 둘 사이에서 피어난 사랑을 통해 우리는 어떤 영원한 너를 마주하고 있었다. 부버가 말한 영원한 너, 인간과 인간이 만날 때 엿볼 수 있는 궁극의 존재가 바로 이런 느낌일까? 우리의 관계를 통해서 우리는 인간 너머의 신성에 닿아 있었다. 완전히 투명해진 서로의 눈을 통해 우리는 서로에게서 신의 얼굴을 보았다. 그것은 찰나였지만 영원이기도 한 순간이었다. 문득 우리의 두 뺨을 뜨거운 눈물이 타고 흘렀다. 그러나 그 눈물은 슬픔이 아닌 벅찬 기쁨의 표현이었다. 말로 표현할 수 없는 경의 앞에서 우리는 그렇게 눈물로 환희를 나누고 있었다. 현존하는 모든 것이 우리 안에 들어와 함께 침묵 속에 춤추는 듯했다. 존재의 침묵, 그것은 어떤 깨달음의 다른 이름이었다. 말이 사라진 자리에서 오히려 존재의 본질이 선명하게 드러났다. 사랑도, 삶도,
모두 이 깊은 침묵 속에서 비로소 완성되고 있었다. 꽃은 피어날 때 아무런 소리도 내지 않지만 그 침묵 속에서 온 세상을 빛으로 물들인다. 우리 역시 어떤 거룩한 침묵 속에서 피어나고 있었다. 스스로 존재로서 빛나는 법을 배워가고 있었다. 그 누구의 인정을 바라지도 두려움에 떨지도 않는 순전한 존재의 상태였다. 그 고요한 황홀경 속에서 우리는 서로의 품 안에서 우주와 하나가 되었다. 에필로그, 존재의 춤, 개화의 끝이 없는 계절. 고요한 새벽의 빛 속에서 꽃잎들은 다시금 천천히 몸을 편다. 어제 피었던 꽃은 지고 오늘 새로운 꽃이 피어난다. 그러나 그 개화의 움직임은 끊긴 적이 없다. 사랑의 나날들도 그러하다. 창밖을 내다보니 어제 만개했던 장미가 몇 장의 꽃잎을 떨군 채 이슬에 젖어 있었다. 그러나 바로 그 옆 가지에서는 새로운 꽃봉우리가 밤새 자라나 있었다. 한 송이 꽃의 사이클이 저물면 곧바로 다음 꽃의 사이클이 움트고 있었다. 우리의 관계는 하나의 계절을 지나 또 다른 계절을 맞이하겠지만 존재의 춤은 멈추지 않는다. 나는 이제 안다. 개화에서 존재로 그리고 다시 존재에서 새로운 개화로 이어지는 이 순환은 끝이 없음을. 너를 통해 피어났던 나는 언젠가 또 다른 누군가의 너를 통해 새로운 빛을 틔울지도 모른다. 혹은 내가 건넨 작은 사랑의 씨앗이 누군가의 가슴에서 또 다른 꽃으로 피어날 수도 있다. 그렇게 삶은 연쇄적인 피어남으로 가득 채워져 왔다. 정말로 삶은 영원히 꽃피는 봄처럼 끝없이 새로운 꽃을 피워내고 있었다. 우주는 끊임없이 자신을 새롭게 꽃피우고 그 안에서 우리 각자의 존재는 춤추듯 진화해간다. 이제 내가 걸어온 내면 진화의 여정을 천천히 돌아본다. 고독의 어둠 속에 묻혀있던 씨앗이 관계라는 빛을 만나 싹을 틔웠다. 갈등과 긴장의 그림자를 지나 자연스러운 사랑의 선물을 받아 안았다. 마침내 침묵 속에서 찬란한 개화의 광의를 경험하고 그 깨달음을 우주로 확장시켰다. 이 모든 과정이 어디론가 향하는 직선의 여정이 아니라 끝과 시작이 맞닿아 있는 원형의 춤처럼 느껴진다. 우리는 출발점으로 돌아온 듯하지만 동시에 전과는 전혀 다른 차원에 서 있다. 내 안의 씨앗은 피어났고 그 꽃은 다시 씨앗을 남겼다. 끝없는 생성과 소멸 그리고 재생의 사이클 속에서 우리의 존재는 계속해서 진화하고 있다. 돌아보면 그 모든 고독과 시련의 순간들마저 이 개화의 여정에 꼭 필요한 부분이었다. 어둠이 없었다면 빛의 소중함도 깨닫지 못했으리라. 한 생명이 다른 생명과 온전히 만나는 순간마다 새로운 개화가 시작된다. 이러한 창조의 춤은 우리 둘을 넘어 세상 모든 관계에 흐르는 진실이었다. 부보가 말한 모든 참된 삶은 만남이라는 문장의 의미를 이제 비로소 깨닫는다. 또한 에릭 프롬의 통찰처럼 사랑만이 인간 존재의 근본 문제인 고독을 해결하는 유일한 해답임을 온몸으로 실감한다. 어쩌면 행복이란 정말 이렇게 함께 꽃피어가는 과정 그 자체인지도 모른다. 나는 너를 통해 피어난다. 그리고 그 피어남은 나를 넘쳐 흘러 세상과 우주로 퍼져나간다. 그것은 하나의 생명의 누군가의 빛이 되고 하나의 사랑이 만 개의 꽃밭이 되는 광경이다. 개화의 계절은 끝이 없다. 한 존재가 다른 존재와 맞닿는 곳마다 새로운 개화가 시작된다. 이러한 창조의 춤은 우리 두 사람을 넘어 우주 만물에 두루 적용되는 진실이었다. 그러니 존재의 춤도 멈추지 않는다. 삶이라는 이름의 무대 위에서 우리는 오늘도 서로를 비추며 춤추고 피어난다. 나는 조용히 마음속으로 너에게 속삭인다. 고맙다.
내 사랑이 아니었다면 내 안의 씨앗은 아직도 딱딱한 껍질 속에 갇혀 있을 테니까. 내가 봄을 가져다 준 내 존재에게 온 존재를 담아 감사한다. 그리고 우리의 춤은 희강의 강을 따라 끝없이 계속되리라. 나는 이 무한한 봄을 맞으며 환하게 미소 짓는다.